안녕하세요. 오늘도 어린아처럼 바나나입니다. 그리고 오늘은 언니와의 대결 영상을 찍을 겁니다. 언니는 레몬입니다. 와! 지금부터 시작. 고고고! 바이크는 랜덤 바이크를 걸어놨어요. 오! 제발! 골프차! 골프차로 기분 좋게 통 시원하게 시작해줍니다. 뭐야, 버그 걸렸어. 나 15점, 언니 15. 그럼 난 20점이네. 여러분, 말 안 한 사실이 있는데요. 전 플러스 5입니다. 자, 대승. 와! 첫 판은 제가 이겼어요. 이거 두 번째 차 아닌가요, 이거? 나. 첫 판에 좋은 건 없는데, 두 번째 판에는, 안 좋은 게 나오네요. 여러분, 이거 어쩔 수 없어요. 랜덤 바이크라서. 그래도 한번 해보도록 하죠. 고고고. 얘로 근데 언니 이거 얘도 못 이기면 진짜 대박. 18점. 18 더하기 23점이에요, 여러분. 언니 이런 택시 같은 차가 나왔네요. 언니 요 차 무슨 차인지 아나요? 모른답니다. 택시라고 부르죠. 넘었네요. 언니, 이번에는 언니의 승이 됐네요. 요거는 저 타이밍 없이 그냥 가요. 왜 먹는데 안 먹어도 되는데 40초인 다음에 나갔는데 리바이브는 저희가 안 쓰는 걸로 해가지고요. 안 할게요. 자, 그럼 다시. 이번엔 이상한 차가 나왔네. 이상한 지붕도 없고 문도 없는 이상한 자전거? 무슨 차인지 아나요? 다 모른답니다. 자전거라고 부르죠. 여기 보석을 노리고 착 가주시면 됩니다. 언니가 나온 게 저도 나와요. 여기 있는 거 꼭 점프해서 먹어줘야 돼. 그리고 이번에는 20점보다는 더 나은, 25점보다는 더 나은 점수가 나오겠네요. 이거인 줄 몰랐어. 언니는 아까 여기서 죽었었죠? 어디서 죽었나요? 이게 타이밍. 호이야. 전 안전하게 한 바퀴씩. 59 더하기 5는 64? 64점. 예. 이번엔 이겼을 것 같아요, 제가. 후훗. 64점 깨봅시다. 자, 언니 랜덤 바이크에서 무엇이 걸릴지 두근두근 이거 분홍색 그게 있던 건가요? 무슨 차인지 아나요? 모른답니다. 이거 진짜 알아봐야 될 것 같네요. 여러분, 아무리 대결인데도 언니 진짜 잘하는 것 같아요. 요건 쉽죠. 이건 살짝 틀어서 쑥 가주시면 됩니다. 요것은 돌지 않고 바로 가주시는. 언니 넘겠는데? 64점? 그럼 몇 대 몇이죠? 이거 3판 했는데 1점 차이로 제가 졌어요. 자, 그러면 마지막 판 꼬꼬꼬. 이번엔 언니 승. 언니가 2점이야? 뭐야? 아니야, 내가 이거를 박수 짝짝짝
마지막에 1대1로 점수 나눔합시다. 아! 언니! 여러분, 언니가 저 때렸어요. 아, 진짜, 언니. 자, 저 지금 이제 대결 그거 끝내고 싶어요, 진짜. 왜그야 하나 빼고 다 먹었죠? 아, 또 이거 나왔어. 이거 언제 나왔었더라? 기억이 가물가물하네. 점수를 그러면 공평 1대1로 1대1. 언니 또 있잖아요? 또 아닌가? 다른 장가요? 근데 택시 하니까 생각난다. 배승. 하지만 2대1로 완벽한 승리는 언니와 축하해요. 그리고 앞으로는 대결 영상이 많을 겁니다. 자, 그러면 시간이 얼마 안 되니까 안 돼도 끝내도록 할게요. 그럼 안녕. 마지막으로 목소리 안녕 같이 해주죠. 하나, 둘, 셋. 안녕.